ఎన్ని కలలు నేను కన్నాను, అవేవి నిజము కాలేవుగా. నేడేమిటో రేపేమిటో నువ్వేది ఊహించలేవుగా. నీలోనే ఉన్న చెడ్డవాడితో నువ్వెప్పుడు గెలవలేవుగా. ఫిబ్రవరి 29 నిజం లాంటి అబద్ధం ఇది. ఫిబ్రవరి 29 అబద్ధం కాని నిజమే ఇది. కనులతో నువ్వు చూసిన ప్రతిది నిజము కాదు, నమ్మొద్దు రోయ్. నవ్వుతూ ఉండే మొహం రహస్యం దాచుతుంది, గుర్తించరు. నేడేమిటో రేపేమిటో నువ్వేది ఊహించలేవుగా. నీలోనే ఉన్న చెడ్డవాడితో నువ్వెప్పుడు గెలవలేవుగా. ఫిబ్రవరి 29 నిజం లాంటి అబద్ధం ఇది. ఫిబ్రవరి 29 అబద్ధం కాని నిజమే ఇది. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.